สวัสดีครับ FC พี่น้องเกษตรกรชาวนาทุกท่านครับ เมื่อวานนะครับเนาะ เมื่อวานตอนบ่ายๆ ข้าวพันธุ์ข้าว กข 6 ที่สั่งจองมาเด้อ พ่อใหญ่การส่งให้เป็นที่เรียบร้อยแล้วเนาะครับเนาะ พันธุ์ข้าว กข 6 ต้นเตี้ยพี่น้อง กข 6 ต้องเน้นว่า เน้นย้ำว่า กข 6 ต้นเตี้ยเด้อ เป็นสายพันธุ์ข้าวพื้นเมืองอำนาจเจริญ บ้านพ่อใหญ่การเนาะครับเนาะ กข 6 ต้นเตี้ย ที่ต้นข้าวแข็งแรง แล้วก็ผลผลิตได้หลาย ได้หลายกว่าข้าว กข 6 ต้นสูงเฮา ผลผลิตได้หลายอีหลี หมากรวงมันก็ใหญ่ก็ยาวเนาะ เป็นปุ่มเป็นแซงพุ้นนะ สำหรับผู้ที่พลาด ผู้ที่พลาดสั่งจองเข้ามา บางคนนี่เพิ่นโทรเข้ามา แต่ว่าเพิ่นบ่เอา เพิ่นว่ามันแพงบ่ หรือว่าจั่งใดนะครับนะ แต่ว่าก็ถือว่าพลาดได้แล้ว เพราะว่าข้าวพ่อใหญ่การของแท้เด้พี่น้อง มันบ่แม่นของเล่นๆ เด้ ของแท้ ใส่แล้วมันคุ้ม มันคุ้มต่อการผลิต ต่อปีการผลิตของเฮาเนาะครับเนาะ พันธุ์ข้าวเวลาเฮาเอาไปหว่านแล้ว เวลาเฮาไปเฮ็ดแล้ว เวลาไปดำแล้ว มันได้หลาย แล้วก็มันเป็น กข 6 ต้นเตี้ยนะครับเนาะ ขายกับตระกูล กข 6 เฮา เวลาเฮาไปขายกับ กข 6 เพิ่นเขียนว่า กข ข้าว กข 6 จั่งซี้นี่ ราคาตันจักบาทก็เท่านั้นเลย ไปส่ำกันเนาะครับเนาะ นี่ กินแซ่บกินนัวกินหวาน โอ้ย เหนียวนุบๆ นับๆ พี่น้อง โอ้ กินแซ่บกินนัว เมื่อวานพ่อใหญ่การส่งไปให้กับ FC พ่อใหญ่การหลายคนพี่น้อง หลายคนเนาะครับเนาะ ซุมที่ตกหล่นก็มีอ่ะ ตกหล่นก็คือบางคนโอนเงินเข้ามาแล้ว แต่ว่าพ่อใหญ่การก็เขียนไว้อีกหน้าหนึ่งจั่งซี้ ทวงได้เด้อพี่น้องเด้อ โทรมาทวงพ่อใหญ่การเลย ว่าโอนเงินเข้ามาแล้ว แต่ว่าข้าวยังบ่ทันฮอดบ่ หรือว่าพ่อใหญ่การกำลังจัดส่งบ่ หรือว่าจั่งใด ข้าวยังบ่ทันฮอดบ่ พ่อใหญ่การจะได้ตามได้ บ่แม่นหยังดอกเนาะครับเนาะ บ่มีโกงพี่น้อง บ่มีโกง ของแท้นะครับเนาะ พ่อใหญ่การน่ะ FC พ่อใหญ่การหลายพี่น้อง แต่ว่ามันก็สั่งจองเข้ามาหลาย บางเทื่อบางทีมันก็ตกหล่นไปแน่เนาะครับเนาะ ก็ให้มาทวงได้เด้อ ทวงได้ แล้วพ่อใหญ่การฝากไปถึง FC รายหนึ่งพี่น้อง FC รายหนึ่งเด้อ ฟังเด้อ เมื่อวานเด้ ต้องเจาะจงว่าเมื่อวาน เพิ่นโอนเงินมาให้พ่อใหญ่การค่าข้าวแล้วน่ะนะ รายเดียวกระสอบหนึ่งพี่น้อง กระสอบหนึ่ง เพิ่นโอนเงินมาแล้ว แต่ว่าบ่บอกชื่อพ่อใหญ่การมานี่ พ่อใหญ่การเลยบ่ฮู้ เพิ่นโทร ตอนแรกโทรกับพ่อใหญ่การอยู่ โทรเว้ากับพ่อใหญ่การ โทรเสร็จแล้วว่า ผมสิเอา เดี๋ยวผมสิไปโอนเงินให้เด้อ แต่ว่าเพิ่นโอนเงินมาแล้ว แต่ว่าเพิ่นบ่โทรกลับมาบอกว่าโอนเงินมาแล้ว เสร็จแล้ว พ่อใหญ่การบ่ฮู้จะส่งไปไสบัดนี้ พ่อใหญ่การบ่ฮู้จะส่งไปไส เพราะว่ารายชื่อบ่ได้บอก บ่ทันบอกพ่อใหญ่การไว้นั่นแหละ ฝากไปถึง FC ท่านนี้เด้อพี่น้องเด้อ เมื่อวาน เฉพาะเมื่อวานหนึ่งกระสอบเด้อพี่น้องเด้อ เฉพาะเมื่อวานหนึ่งกระสอบ ช่วงสวยๆ เนาะครับเนาะ ช่วงสวยๆ ช่วงบ่ายๆ นี่ละ ประมาณนี้เนาะครับเนาะ ก่อนรถขนส่งจะเข้ามาก็ประมาณบ่าย 2 นี่แหละ ก่อนบ่าย 2 โมงเนี่ย ที่เพิ่นโอนเข้ามา แล้วก็บ่ทันได้บอกชื่อพ่อใหญ่การ กรุณารบกวนโทรมาบอกรายชื่อกันในการจัดส่งกันเด้อ พ่อใหญ่การเตรียมไว้ให้อยู่ บ่ต้องห่วง ได้แน่นอน แต่ว่าพ่อใหญ่การบ่ฮู้สิส่งไปไสเนี่ยนะ พ่อใหญ่การบ่ฮู้จะส่งไปทางไหนเนาะครับเนาะ จังหวัดไหน พ่อใหญ่การก็บ่ฮู้ แต่ว่าพ่อใหญ่การก็ล็อกพันธุ์ข้าวไว้ให้อยู่ สำหรับผู้ที่สนใจคนใหม่ เอาคนใหม่เนาะครับเนาะ ผู้ที่สนใจกำลังคาราคาซังอยู่ ฟ้าวโอนเด้อพี่น้องเด้อ ฟ้าวจัดการ ฟ้าวเอา เพราะว่าข้าวมันมีจำกัด บ่แม่นหยังดอก ที่จริงมาพ่อใหญ่การอยากให้ FC พ่อใหญ่การนี่ไปทดลองปลูกซะก่อน หรือว่าได้พันธุ์ข้าวดีๆ ไปปลูกซะก่อนนะครับเนาะ อยากให้ FC พ่อใหญ่การเนี่ยได้พันธุ์ข้าวดีๆ ไปปลูกซะก่อน เพราะว่าอยากแบ่งปันให้เฉพาะ FC ซะก่อนน่ะนะ สำหรับผู้ที่ทางอื่นหรือว่าร้านค้า พ่อใหญ่การก็ล็อกไว้ให้เพิ่นอยู่ ทางร้านค้าเพิ่นจะเอา อู้ หลายพี่น้อง มีเท่าใดเอาเบิด เพิ่นว่ามีเท่าใดเอาเบิด เพราะว่าเพิ่นขายแพงกว่านี้ รับรองนะ เพิ่นขายแพงกว่านี้ กระสอบละ 2,000 พุ้นละ เพิ่นเอาไปขายนั่น พันธุ์ข้าว แต่ว่าช่วงนี้เพิ่นจะบ่ขายเด้ เพิ่นจะไปขายช่วงพุ้นเด้ เพิ่นจะไปขายช่วงที่เปิดฤดูการเก็บเกี่ยว เปิดฤดูการไถหว่านเนาะครับเนาะ เพิ่นจะไปขายช่วงนั้น เพราะราคาข้าวมันจะขึ้น พันธุ์ข้าวมันจะขึ้นราคา เหมือนกับปุ๋ยนี่แหละ เกษตรกรชาวนา เวลาลงมือทำนาแล้ว ปุ๋ยถึงจะขึ้นเด้พี่น้อง แต่ว่าช่วงนี้ราคาปุ๋ยลดลงเด้ ถ้าซื้อเก็บไว้ก็ซื้อตอนนี้ ซื้อเก็บไว้ก็ซื้อตอนนี้ บ่ว่าพันธุ์ข้าวหรือว่าปุ๋ยเนาะครับเนาะ ซื้อตอนนี้ อ่ะ ก็ฝากไปถึง FC นะครับเนาะ ฝากไปถึง FC สำหรับเบอร์โทรพ่อใหญ่การที่จะโทรมาสั่งพันธุ์ข้าว ยังพอมีแบ่งปันอยู่ เหลืออยู่บ่กี่กระสอบดอกพี่น้องเอ้ย เหลืออยู่บ่กี่กระสอบดอก แต่ว่าอยากให้มันได้สู่ผู้สู่คนนั่นละ แต่ว่ามันก่อนปีใหม่นี่น่าจะ บ่มีละพี่น้อง สิ้นเดือนนี้ก็น่าจะเบิดแล้วล่ะ ปิดในการส่งเนาะครับเนาะ 065-271-9722 เบอร์โทรพ่อใหญ่การเด้อ 065-271-9722 เบอร์โทรเบอร์นี้ล่ะที่ขึ้นหน้าจอนี่ล่ะ โทรหาพ่อใหญ่การ พ่อใหญ่การรับสายเอง โดยตรงเลยพี่น้อง อยากมาเว้ามาจาปรึกษาหารือหยังก็มาเว้ากันเนาะครับเนาะ อ่ะ หวนกลับไปสู่ราคาข้าวสำหรับมื้อนี้ ลืมแจ้งไปพี่น้อง เบอร์โทรพ่อใหญ่การนี่ใช้อยู่เบอร์นี้เบอร์เดียวเด้อพี่น้องเด้อ เวลาโทรออกเนี่ย เบอร์มันเป็นเบอร์โทร เบอร์ไลน์ เบอร์พร้อมเพย์ เบอร์เดียวกันเลยพี่น้อง เพื่อความชัดเจนเนาะครับเนาะ ไลน์หาพ่อใหญ่การก็ได้เด้อ ไลน์หาพ่อใหญ่การมาเว้ามาจากันก็ได้ แอดไลน์มานะครับเนาะ มันจะขึ้นว่าศูนย์แจ้งข่าวเด้อพี่น้องเด้อ เบอร์โทรพ่อใหญ่การมันจะขึ้นว่าศูนย์แจ้งข่าวจังซี่นะ แม่นละ พ่อใหญ่การหั่นละเนาะครับเนาะ เพราะว่ามีหลายหน้าที่การงาน ในส่วนของการทำตัวเป็นเพื่อประโยชน์สาธารณประโยชน์เนาะครับเนาะ ช่วยเหลือสังคม และกะในส่วนของเบอร์ไลน์เบอร์เดียวกัน เบอร์โทรกับเบอร์นี้ละ เวลาโทรหาพ่อใหญ่การกับเบอร์นี้นะครับเนาะ แล้วเวลาสั่งจองข้าวปลูก โอนเงิน นู่นนี่นั่นกับเบอร์นี้คือกันพี่น้อง บอกว่าพร้อมเพย์แค่นั้น มันจะขึ้นชื่อพ่อใหญ่การเลยนะครับเนาะ มันจะขึ้นชื่อพ่อใหญ่การเลย อิทธิกรเนี่ย มันจะขึ้นชื่อว่าอิทธิกร อ อ่าง สระอิ ท ทหาร อิทธิกรพี่น้อง มาเบิ่งเรื่องราคาข้าว ราคาข้าวเมื่อวานนี่อัปเดตเฉพาะอำนาจเจริญพี่น้อง อำนาจเจริญอัปเดตนี่ โอ้ ราคาข้าวถือว่ากิโลละ 16 บาท 67 สตางค์ เมื่อวานเด้ เฉพาะเมื่อวานเด้ กิโลละ 16 บาท 67 สตางค์ ตกตันละเท่าใดฮู้บ่ ตกตันละ 16,670 บาท 16,670 บาท มันจะขึ้นหมื่นหก หมื่นเจ็ดแล้วเด้พี่น้อง ราคามัน ราคาข้าว อันนี้ข้าวแห้งเด้อ ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ข้าวหอมมะลิ 105 เด้พี่น้อง ข้าวดอกมะลิ 105 เนาะครับเนาะ 105 หั่นละ ข้าว 105 หั่นละ ตกแสนละ 2,000 น่ะ เมื่อวานน่ะ เฉพาะเมื่อวานนี่ ปรากฏการณ์ที่บ่เคยมีว่าก่อนปีใหม่เดือนธันวา สิ้นปีนี่ ราคาข้าวพรวดพราดขึ้นฮอดราคา 16,000 17,000 บ่เคยมีจักเทื่อเนาะครับนะ มีปีนี้นี่ เกษตรกรชาวนาเฮาดีใจเนาะครับเนาะ ลืมตาอ้าปากได้อยู่แน่ ไคแน่เนาะครับเนาะ ราคาข้าวมันขึ้นสูง มาเบิ่งรถที่ไปขายเฉพาะเมื่อวานนี่ ปรากฏว่าเข้าแถวยาวเหยียดเลย ราคาข้าวมันขึ้นสูงเนาะครับเนาะ แสนละ 2,000 กิโลละ 16 บาท 67 สตางค์ อันนี้สหกรณ์หัวตะพานนี่พี่น้อง แล้วมันบ่มีหม่องเดียวที่มันขึ้น เฉพาะในเขตจังหวัดอำนาจเจริญนี่ ราคาพอๆ กันเบิดเลยเมื่อวานน่ะ ราคาข้าวเนาะครับเนาะ เพราะว่าแต่ว่าสหกรณ์นี่เพิ่นก็เปิดรับซื้อในส่วนของภาครัฐนำเนาะครับเนาะ ที่อัดเงินอัดฉีดมาสนับสนุนให้สหกรณ์เป็นผู้ซื้อนั่นนะ ราคาข้าวก็เลยสูงขึ้นมา นี่มาเบิ่งรถเข้าแถวไปส่ง มาขายข้าวพี่น้องเด้อนะ จอดข้างทาง อันนี้รอในส่วนของการเข้าคิวไปขายเนาะครับเนาะ รอในส่วนของการเข้าคิวไปขาย ผู้ที่ขายน้อย ผู้ที่ขายน้อยก็คือขายเลย ขายมันตันหนึ่งจังซี่ หรือว่าต่ำกว่าตันจังซี่เนี่ย 10 กระสอบ 20 กระสอบจังซี่นี่ ได้เงินสดเลยเด้อพี่น้อง ขายปุ๊บก็ชั่งเรียบร้อย ตรวจข้าวเรียบร้อย ได้เงินสดเลยเนาะครับเนาะ ซึ่งก็ถือว่าได้เงินรวดเร็ว ในการขายข้าวได้เงินรวดเร็ว แล้วก็ยังมีอีกบางโกดังพี่น้อง บางโกดัง บางร้านที่เพิ่นรับซื้อข้าวจากเกษตรกรชาวนาเฮานี่ ก็นำไปขายให้กับสหกรณ์คือกันเด้ เพิ่นก็เอาข้าวไปขายหม่องนี้คือกัน แสดงว่าเพิ่นซื้อเป็นร้านข้าวก็ต้องซื้อต่ำกว่าสหกรณ์เด้ อย่างเช่น ตันละ 16,000 จังซี่เด้ 15,000 กว่าบาทจังซี่เด้ เพิ่นก็มาขาย 16,000 เนาะครับเนาะ 16,670 บาทจังซี่ ทั้งปลาย บางร้านเพิ่นก็กินปลายมัน 600 กว่าบาทนั่นต่อตัน เพิ่นอาศัยขายข้าวหลายมันก็ได้หลายเนาะครับเนาะ แล้วบางคนก็กดลงมาเนี่ยนะ แต่ว่ามาขายเป็นข้าวรวมเบิด แต่ว่าถ้าไผจะขายข้าวช่วงนี้ก็ถือว่ามันพอได้อยู่เด้เนาะครับเนาะ ก่อนปีใหม่ ก่อนปีใหม่นี่ เดือนธันวา ก่อนปี 68 จะผ่านพ้นไป เข้าสู่ปี 69 นี่ เพราะว่าซุปีนี่ราคาข้าวใกล้สิ้นปีนี่มันจะราคาลงเนาะครับเนาะ ฮู้ว่าเกษตรกรชาวนาเฮาต้องการเงิน ต้องใช้เงิน มันจะราคาลดลงเด้ซุปีเนาะครับเนาะ กับเดือนมีนาเนี่ย มีนากับเดือนพฤษภานะพี่น้อง ช่วงที่เกษตรกรเพิ่นต้องส่งหนี้ ธ.ก.ส. น่ะ ราคาข้าวจะลดลงทันที จักเป็นจั่งใดเนาะครับเนาะ อันนี้ก็เป็นชั้นเชิงของนายทุนมากกว่าละเนาะครับเนาะ บ่เกี่ยวกับตลาดหรอก พ่อใหญ่กันว่า เพราะตลาดมันก็ส่งออกซุมื้อเนาะครับเนาะ ราคาข้าวมีแต่ดีดขึ้นดีดขึ้นเด้ แต่ว่านายทุน ซุมนายทุนเพิ่นฮู้ เพิ่นฮู้แกว เพิ่นฮู้แกวเกษตรกรชาวนาเฮา ยามไปขายนี่ฮู้ว่าต้องการเงินหั่นล่ะ ถ้าบ่ต้องการเงินมันจะเอาข้าวไปขายเนาะครับเนาะ เอาข้าวไว้ในยุ้งในฉาง รอราคาข้าวขึ้นสูงก็ค่อยเอาไปขายจะดีกว่าบ่เนาะครับเนาะ แต่ทีนี้ช่วงสิ้นปีมาลูกหลานมาแหน่ ช่วงสงกรานต์ก็ลูกหลานกลับมาแหน่ ย้านบ่มีค่ารถค่าลาง กลับไปทำงานกรุงเทพกรุงไทย ย้านว่าบ่มีเงินพาลูกพาหลานไปเที่ยวไปกินนั่นแหละ ลูกหลานมาเนาะครับเนาะ บ่มีเงินต้องลงต้องรับเพิ่น ก็นำข้าวไปขายสักตันสองตันจั่งซี้นี่ เพื่อที่จะมีเงิน พอได้จุนเจือครอบครัว พอได้หมุนเวียนสภาพคล่องกับครอบครัวเนาะครับเนาะ แต่ว่านายทุนก็ โอ้ย ฮู้แกวเบิดล่ะพี่น้องเอ้ย ก็กดราคาข้าวลงบัดนี้ ทีนี้มาเบิ่งอีกร้านหนึ่งพี่น้อง ในส่วนของเพจพรรคอำนาจเจริญเนี่ย เข้าไปติดตามเพิ่นได้เด้อ รุ่งเรืองชัยฟาร์มเนี่ย อันนี้เพิ่นซื้อหลายอย่างเนาะครับเนาะ เพิ่นซื้อหลายอย่าง ซื้อขายข้าวเปลือกทุกชนิดนะ มีเบอร์โทรติดต่อพร้อมเด้อพี่น้องเด้อ มะลิแห้งนี่เห็นบ่ แสนละ 2,000 ตกตันละ 16,660 บาท แสดงว่าลดลงไปจักหน่อยหนึ่งนะครับเนาะ ที่จริงมามันจะต้อง 166,070 บาทเนาะครับเนาะ แต่นี่อันนี้ 60 บาท มะลิเก่าพี่น้อง ถ้าข้าวมะลิเก่าเพิ่นก็ซื้อ แต่ว่าข้าวอย่าออกแดงเด้ ข้าวมะลิเก่าเพิ่นซื้อแสนละ 1,700 ก็คือตันละ 14,160 บาทเด้ ข้าวเก่าเนาะครับเนาะ ข้าวเหนียว กข ประเภท กข บ่ว่าจะเป็นข้าว กข อีหยังก็ซ่าง แต่ว่าประเภท กข ข้าว กข ก็คือข้าวเหนียว ดีเอ็นเอมาจากข้าว กข นั่นแหละ กข 6 ต้นเตี้ยต้นสูง ราคาส่ำกันเบิดเลย ราคาส่ำกันเบิดเลย ก็คือที่พ่อใหญ่กันจำหน่ายพันธุ์ข้าวหรือแบ่งปันพันธุ์ข้าวไปนี่ กข 6 ต้นเตี้ยกลับไปขายในตระกูล กข นี่แหละพี่น้อง แสนละ 1,320 บาท ตกตันละ 11,000 เด้อ ข้าวเหนียวตอนนี้ราคาขยับขึ้นมาพรวดพราดขึ้นมาเลยเด้ ตกตันละ 11,000 แล้ว ข้าวแห้งความชื้นบ่เกิน 15% ถ้าเป็นข้าวเหนียวเก่า กข นี่ก็คือกันพี่น้อง แสนละ 960 ตันละ 8,000 บาทเด้อ ข้าวเหนียวเก่าเนี่ย ข้าวเหนียวเก่านี่ ข้าวเหนียวนี่มันนึ่งกินแล้ว ถ้าเป็นข้าวเหนียวใหม่มันจะหอมดีเนาะ มันจะหอมหวนๆ ข้าว กข 6 ต้นเตี้ยที่พ่อใหญ่การแบ่งปันไปให้นี่ก็คือกันพี่น้อง เวลานึ่งมาเนี่ย โอ้ย มันหอมหวนๆ พอแล้ว มันเวลาเฮาไปนึ่งขึ้นมา แล้วไปปาดข้าวลงเนี่ย จะเอาใส่กระติบข้าวเนี่ย มันอดบ่ได้ที่พ่อใหญ่การตื่นขึ้นมา พอจังหวะพอดีนี่ พ่อใหญ่การจะต้องไปปั้นข้าวมาสักปั้นหนึ่งซะก่อน เอามากินเล่นซื่อๆ นี่ก็ โอ้ย มันหอม มันแซ่บ มันนัวพี่น้อง นี่คือข้าว กข 6 ต้นเตี้ยที่พ่อใหญ่การปลูกอยู่นี่เนาะครับเนาะ ที่ไปแบ่งปันให้กับ FC นี่ แต่ว่าไผซ่าก็คืออดเนาะ ไผสองใจสามใจนี่ ไผสองใจลังเลนี่ก็คืออดอะเนาะ แต่ว่าไผที่มุ่งมั่นที่จะว่าเปลี่ยนพันธุ์ข้าวแน่ เพราะข้าวมันก็ใช้มาหลายปีแล้ว แล้วก็อีกอย่างหนึ่งก็ต้องการผลผลิตได้หลาย ข้าวเหนียวกินหวานกินแซ่บกินนัวนี่ก็คือตัดสินใจได้ที่จะเอาพันธุ์ข้าวพ่อใหญ่การไปทดลองปลูกก็สั่งจองมาได้เลยเนาะครับนะ ผู้นั้นจะได้นะครับเนาะ อย่าลืมว่ากระสอบหนึ่งมันหว่านได้บ่น้อยเด้พี่น้อง โอ้ ปีหน้าก็เก็บไว้เด้อ ปีหน้าผู้ที่สั่งจองไปแล้ว หรือผู้ที่ได้ไปแล้วก็เอาไว้เฮ็ดพันธุ์ต่อไปเนาะครับเนาะ เฮ็ดพันธุ์ข้าวต่อไป หรือว่าแจกจ่ายพี่น้องเฮาเนาะครับเนาะ นำไปขยายได้ บ่ได้ว่าหยังพี่น้อง มันกินแซ่บกินนัวอยู่ หรือว่าจะเอาไว้ปลูกในครัวเรือน ไว้กินในครอบครัวนี่ก็ได้ พ่อใหญ่การสนับสนุนอยู่ เพราะว่าพันธุ์ข้าวมันดีพี่น้อง พันธุ์ข้าวมันดีเนาะครับเนาะ บางคนก็บอกว่า โอ้ ปลูกอันนั้นอันนี้คือเก่าละ โอ้ มันก็คือเก่าละพี่น้อง เนาะครับเนาะ เอา คลิปหน้าพบกันใหม่ คลิปนี้สวัสดีครับ